예, 안녕하세요. 오늘은 지난번에 이어서 강인함의 힘, 거기에 대한 2부를 시작하도록 하겠습니다. 이 책의 내용은 너무나 좋기 때문에 1부를 하고 2부를 좀 넘어가 보려고도 했지만 말씀 듣다시피 좋은 내용이 너무 많아서 2부도 진행하기로 하겠습니다. 2부의 시작입니다. 바로 반응하지 말고 대응하라. 이 문구는 여러 자기계발서에서 많이 나오는 내용인데요. 우리가 어떤 말을 듣거나 우리에게 어떠한 반응이 왔을 때 사실 대부분의 사람들은 거기에 바로 반응하는 경우가 많습니다. 이 대응하라는 얘기는 자기에게 어떤 그런 외부적인 입력, 예를 들어서 욕을 듣거나 아니면 강한 충격이나 무언가를 봤을 때 그거를 바로 감정적으로 뱉어내는 게 아니고 최대한 객관적으로 거기에 대해서 판단을 한 후에 대응을 하라는 얘기입니다. 말은 쉽지만 쉽지가 않죠. 그래서 사람들은 이런 능력을 키우기 위해 명상을 하고 여러 가지 방법을 많이 사용을 합니다. 이 2부 내용들을 보면 이런 내용들이 좀 많은데요. 그 세부 내용에 대해서 함께 들어보시죠. 제3원칙, 바로 반응하지 말고 대응하라. 8장, 흔들리는 마음 고정하기. 수행자들은 명상훈련을 통해 고통을 느낄 때 바로 당황하지 않고 그 감각을 다루는 법을 익혔다. 이들은 고통이라는 감각을 무시하거나 억누르지 않고 고통을 수용하면서 견디는 법을 알았다. 우리는 괴롭고 힘들 때마다 감정에 매몰되어 허둥대는 경우가 많다. 고통이 느껴지면 곧바로 고통에 수반되는 감정을 보일 때가 많다. 강인함이란 기계적인 반응에 결박당하지 않고 선택지를 늘려가는 일이다. 사람마다 감정 조절 능력에서 차이를 보이는 이유는 대부분 편도체와 전전두 피질 사이의 상호작용의 여부에 기인한다. 수도승이 감정을 조절하는 과정 중에 고도로 단련된 사람이라면 번아웃 증후군으로 고통받는 사람은 수도승과는 다른 쪽 극단에서 살아간다. 항상 무기력하고 의욕이 없으며 불만이 가득한 것이 전형적인 증상이다. 스트레스와 피로를 무시한 채 번아웃 증후군에 걸릴 정도로 열심히 일하는 것은 우리 뇌가 생각을 멈추도록 단련하는 행위나 마찬가지다. 현재의 주의를 집중하고 정확히 평가하는 것만이 뇌가 평정심을 찾는 것이다. 명상 수행자들은 대조군보다 자신이 경험하는 스트레스를 더 정확하게 평가했으며 이 같은 인식 덕분에 감정을 조절하는 능력이 뛰어났다. 신경과학은 역사가 짧아서 변화무쌍한 편이지만 자극과 반응 사이의 연결고리를 약화하는 개념은 그 역사가 수천 년으로 거슬러 올라간다. 자극과 반응 사이의 공간을 생성하는 방법은 우리 모두 배울 수 있다. 우리는 대부분 명상에 그만한 시간과 열정을 들일 여유가 없다. 다행히 연구진이 관찰한 바에 따르면 나흘 정도의 마음챙길 훈련만으로 나쁜 감정을 줄일 수 있다. 실존주의 심리학자 룰로 메이는 창조를 위한 용기에서 우리가 가고자 하는 길이 무엇인지 본질을 꿰뚫는다. 인간이 자유로운 존재이려면 자극과 반응 사이에 멈추는 힘이 있어야 하고 그 멈춘 사이에 자신이 원하는 방향으로 반응을 선택할 수 있어야 한다. 강인함의 핵심, 실제 경험하는 현실대로 반응해야 한다. 우리는 대부분 실제 스트레스 요인뿐 아니라 스트레스가 남긴 반향에도 반응한다. 강인한 사람은 현실을 정확히 인식하는 법을 배우고 과민하게 반응하지 않고 적절하게 반응하도록 자신을 통제한다. 연구 결과에 따르면 불편하거나 괴로운 감각과 생각을 있는 그대로 받아들이는 훈련을 실천할 때 그것들을 다룰 수 있는 유리한 고지에 서게 된다. 조용한 대화가 하는 역할은 피로감이 찾아올 때 바로 당황하지 않도록 자극과 반응 사이에 공간을 만들어 내면 세계의 속도를 늦추는 것이다. 자신과 조용한 대화를 나누는 법은 이론상으로 어렵지 않다. 나쁜 감정이 일어나고 마음이 혼란에 빠질 때 잠시 멈추고 자기 자신과 대화를 나누면서
내면 세계와 외부 환경에서도 오는 정보에 귀를 기울이고 세상이 돌아가는 속도에 휩쓸리지 않는 것이다. 조용한 대화가 무엇인지 기초이론을 알아보았으니 이제 이 능력을 어떻게 개발할지 살펴보자. 두 가지 단계가 있다. 1. 공간 만들기. 홀로 마음에 머물며 시간을 보낸다. 2. 마음 고정하기. 자동으로 반응하지 않고 대응하는 능력을 기른다. 홀로 마음에 머무는 기술은 강인함을 기르는 기초 단계다. 그리고 사람들은 대부분 이 일을 끔찍하게 싫어한다. 통제 가능하고 자신이 얼마든지 벗어날 수 있는 수준으로 스트레스를 이용하면 홀로 마음에 머무는 일이 그런 것에 적응할 수 있도록 훈련할 수 있다. 우리는 운동할 때뿐 아니라 저녁 식사, 설거지, 애완견과 산책하기 같은 일상활동에서도 마음 챙긴 능력을 키울 수 있다. 머릿속에 떠오르는 감각과 생각에 주목하되 어떤 의미를 부여하거나 가치 판단을 하지 않는다. 위스콘신 대학교 연구진은 실험 참가자들이 공포 자극을 인식하고 알아채는 행위가 감정 조절 능력을 향상하고 편도체와 전전두 피질 간의 상호작용을 높여주며 이후 바람직한 행동 반응으로 이어진다는 사실을 발견했다. 알아차리는 능력을 기르기 위해서는 먼저 의식적으로 주의를 기울이는 훈련을 해야 한다. 알아차림의 원리는 우리가 우리 마음이 어디를 향하는지 의식하고 거기에 주의를 기울이는 데 있다. 이 역량이 커질수록 자극과 반응 사이에 공간이 넓어진다. 따분함이건 노여움이건 어떤 감각이 느껴지든 간에 그 감각을 지켜보면 된다. 자극과 반응 사이에 아무 공간이 없이 반사적으로 핸드폰을 집어들거나 자극에 이리저리 끌려다니는 사람이 되어서는 안 된다. 거듭 강조하지만 어떤 판단을 내리지 말고 그저 경험하는 것이 중요하다. 구체적으로 심상을 떠올리는 훈련을 하면 감각을 느끼고 시각화하는 기술을 기른다. 이 훈련은 내면 세계의 감각을 자세히 서술하고 청주하는 능력, 그리고 내면 세계를 조절하는 인지 능력을 키우는 데 목적이 있다. 약간의 불편함과 어색함을 유발하는 모든 활동은 자극과 반응 사이에 공간을 만들기 위해 마음의 근육을 단련할 기회다. 우리가 스트레스에 반응할 때 맞서 싸우거나 도피하는 전략에 의지하면 느낌이나 감정, 내면의 대화, 그리고 행동 사이의 잘못된 연결고리를 형성하기 쉽다. 우리가 자극에 맞서 열심히 싸우거나 무시할수록 우리 뇌는 그것을 중요하게 여겨 다른 선택지를 고려할 힘을 잃기 때문이다. 자신의 실수를 관찰하며 조용한 대화를 나누는 훈련을 하게 되면 수치심에 끌려다니지 않도록 마음을 단련할 수 있다. 부끄러움이나 수치심에 반사적으로 반응하는 버튼을 끄고 감정을 있는 그대로 수용하며 대응책을 모색하는 뇌를 활성화하는 훈련이다. 이 훈련을 하는 동안 불편한 느낌에 맞서 싸우는 자신을 발견하거든 싸우지 않고 뒤로 물러난다. 맞서 싸우는 것은 역효과를 낸다. 마음이 흔들릴 필요가 없으니 경보를 꺼도 좋다고 자신에게 이야기하자. 뇌를 훈련하는 일은 몸을 훈련하는 일과 비슷하다. 쉬운 일부터 시작해 차츰 더 현실적이고 어려운 문제로 나아가야 한다. 무슨 일이든 실력을 키우는 방법은 연습하고 또 연습하는 길뿐이다. 자신이 강해지고 싶은 일이 있으면 그 일과 관련된 과제를 정해서 연습한다. 자극과 반응 사이에 공간을 만드는 것, 그 공간에서 선택지를 늘리며 강인해지는 것, 그리고 자기에게 곧바로 반응하지 않고 대응하는 방법을 찾는 것, 그런 것들은 모두 평정심의 다른 모습이다. 강인한 힘을 기르는 열쇠는 자극과 반응 사이에 공간을 만들고 어떻게 반응할지 주도적으로 선택하는 것에 있다. 스콧 페리 카우프만, 그분은 저서 트랜센드에서 평정심을 이렇게 정의했다. 관찰하고 알아차리는 능력을 수양하는 것, 맹목적으로 목표를 추구하지 않는 것, 새로운 정보를 끊임없이 받아들이고 늘 지혜를 구하고 현실을 정직하게 인식하는 것, 그리고
자신의 성장뿐 아니라 타인과 자신의 성장에 미치는 영향을 끊임없이 관찰하는 것. 살면서 불가피하게 마주하는 스트레스 요인을 따뜻하고 열린 자세로 맞이하는 것. 평정심과 강인함이 함께 작업할 때 우리가 바라는 목적을 이룬다. 9장 감정의 주인으로 사는 법. 감정에 휩싸린 너들은 마치 유년기로 퇴행하는 듯하다. 원하는 것을 얻지 못하거나 몰래 과자를 훔치다거나 들켜놓고서 발끈하는 어린아이처럼 군다. 감정이 격양되어 이성이 마비된 듯 싶을 때 우리는 아무것도 못할 성 싶은 상태에 빠지곤 한다. 주의 폭이 축소되면 단순히 상상력만 부족해지는 것이 아니라 부정적 반추가 일어나 우울함을 일으킬 확률이 높다. 어려운 문제를 만났을 때 소용돌이치는 복잡한 느낌과 감정, 생각을 처리할 방법을 찾아야 한다. 강인함이란 언덕에서 굴러내리는 눈덩이가 언덕 아래에 있는 가족과 충돌할 위험이 있음을 알아차리고 눈덩이가 가속도를 얻지 못하도록 저지할 방법을 찾아내고 언덕 아래 가족과 충돌하지 않도록 해결하는 힘이다. 제4원칙, 난관은 더 큰 나를 만날 기회다. 내적 동기를 지닌 사람은 외적 동기에 끌려가는 사람과 달리 명료하게 사고할 수 있기 때문에 몸이 보내는 신호에 귀 기울이게 되고 힘든 순간에도 올바른 결정을 내릴 수 있다. 강인함이란 선수가 심리 욕구를 충족하기에 좋은 훈련 환경을 조성하는 지도 방식에서 나온다고 모은이는 결론지었다. 인간은 기본 욕구를 충족할 때 잠재력을 최대한 발휘한다. 내적 동기를 지닌 사람은 두려움과 압박감에 사로잡히지 않는다. 연료가 있어야 강인함을 기르는데 필요한 도구들을 사용할 수 있다. 인간은 기본 욕구를 충족할 때 잠재력을 최대한 발휘한다. 기본 욕구를 충족하는 것은 연료와 같다. 연료가 있어야 강인함을 기르는데 필요한 도구들을 사용할 수 있다. 두려움이나 압박으로 동기를 유발하는 방법은 단기간에는 효과가 있을지 몰라도 중요한 순간에는 결국 실패한다. 선수의 기본 욕구를 충족하며 선수를 육성하는 지도자 밑에서 선수가 더 강하고 건강하고 행복하게 성장한다. 자율성을 보장하는 감독을 만났을 때 선수들은 기본 심리 욕구 척도에서 더 만족감을 나타냈으며 그 결과 자기 결정성에 따라 목표를 성취하는 경우가 많았다. 진정한 강인함이 함양되는 환경은 두려움과 강압적 통제를 이용하지 않는다. 그보다 스스로 배우고 실력이 쌓이는 것을 체감할 수 있는 환경이다. 설령 실패하더라도 새로운 도전을 용인하며 무엇보다 팀이나 조직이 그 구성원을 염려하고 지지하는 환경이다. 지도자가 자율성을 보장할 때 선수들이 더 나은 상황과 대처 기술을 갖추고 자신감이 향상되고 훈련에 임하는 자세도 나아졌다. 반면에 자율성을 무시하는 지도자가 있다. 이들은 선수를 강압적으로 통제하고 권력을 행사한다. 선수를 지배하고 일방적으로 지시를 내릴 뿐 선수의 의견은 거의 수용하지 않는다. 최근 1000여 명의 사무직 근로자를 대상으로 조사한 결과에 따르면 어려운 과제를 수행하는 근로자의 업무 능력을 예측하는 가장 강력한 변수는 근로자를 아끼고 존중하는 관리자의 태도였다. 관리자가 근로자를 진심으로 염려한다는 사실을 보여주는 것만으로도 근로자의 업무 몰입도, 충성도, 회복 탄력성이 증가했다. 자율성을 지지하는 감독이나 관리자는 선수와 구성원에게 스스로 선택하고 격려하고 지원하고 조직 일부를 통제하는 재량권을 발휘하는 환경을 조성하기 위해 쓴다. 성장하고 싶은 욕구. 경기가 잘 풀리고 기록이 좋을 때 마법 같은 일이 일어난다. 선수가 의욕을 잃지 않게 하려면 성장할 수 있는 환경을 조성하는 일이 필수다. 성장을 꿈꾸는 것은 인간의 기본 욕구다. 지도자라면 사람들이 앞으로 더 성장하고 유능해질 수 있다는 밝은 미래가 내다보이는 환경을 만들어야 한다. 두려움을 동력으로 삼는 환경에서는 설령 승진을 할 일이 있더라도 성장이 정체된다.
심리적인 안정감은 사람들이 위험을 무릅쓰고 소신있게 발언하고 본연의 모습을 있는 그대로 행동해도 전혀 불이익을 받지 않는 환경을 조성하는 것이 핵심이다. 신뢰감과 소속감이 높은 팀일수록 선수들은 동료 선수를 신뢰한다는 신호가 그런 신호를 더 자주 보낸다. 소속감은 인간의 기본 욕구이다. 심리학자 스콧 베리 카우만에 따르면 소속감을 느낄 때는 주변 사람들이 당신을 받아들이고 관심 있게 대한다고 느낀다. 다른 사람들에게 거절당한 느낌이 그런 느낌이 들 때 외로움, 시기, 수치심, 죄책감, 부끄러움, 대인관계 불안감이 일어난다. 사실 우리는 거절당한 상처를 신체적 고통으로 느낀다. 다른 사람들과 유대감을 형성해야 생존할 뿐 아니라 성장할 수 있다. 이라크 전쟁에 참전했던 미국을 대상으로 설문조사를 실시한 결과 군인이 도망치지 않고 적과 맞서 싸운 가장 큰 동기는 전우들 간의 정서적 유대감이었다. 조사한 자료에 따르면 전투가 없는 시간에 그럴 때 나눈 대화가 중요했다. 일상에서 순간순간 함께한 시간이 쌓일 때 피상적인 관계를 넘어가게 된다. 동료 직원이 자신과 마찬가지로 똑같은 문제로 힘들게 살아가는 인간임을 깨닫는다. 주먹 인사와 마찬가지로 행동이나 활동 자체가 중요한 게 아니다. 팀원이 전체 회식에 참석하도록 강요하는 것이 아니라 유대감과 신뢰감을 쌓을 수 있는 공간을 창출하는 것이 중요하다. 단결력이나 화합력은 억지로 끌어내지 못한다. 신뢰가 무너졌거나 단결력을 증진하려고 인위적으로 개발하는 활동이나 의무감에서는 나누는 대화에서는 단결력이 생기지 않는다. 진심으로 나눈 대화에서 단결력이 생긴다. 경계태세를 풀고 편안하게 본래 모습을 드러낼 때 단결력이 생긴다. 억지로 되는 일이 아니다. 우리가 할 일은 단결력이 생길 수 있는 공간을 창조하는 것뿐이다. 포포비치의 단체 회식이 중요한 게 아니라 진솔하게 대화를 나눌 수 있는 공간을 창조하는 것이 중요하다. 우리는 주변 사람들과 유대감을 느낄 때 그때 제 기량을 발휘한다. 소속감이 동력인 선수는 시야가 넓어져 팀이 승리하도록 힘쓴다. 직원들이 복도에서 왕자의 게임의 마지막 편에 관한 잡담을 나누는 시간을 회사 시간이 낭비되는 것으로 보는 대신 단결력을 높일 좋은 기회로 봐야 한다. 직장 동료 사이에서 진정성 있는 유대감이 생길 수 있는 공간을 창조하는 것이 경영진이 할 일이다. 맞은편에 앉은 사람에게 신뢰한다는 메시지를 전하려면 그 사람에게 당신의 취약한 모습을 드러내야 한다. 스포츠 지도자의 리더십과 선수들의 강인함을 조사한 연구에서 강인함 정도를 예측할 때 가장 좋은 변수 가운데 하나가 해당 선수나 동료나 감독과 유지하는 관계로 나타냈는데 이는 전혀 놀랍지 않다. 기업이 단체회의나 단합활동을 기획해 의미적으로 참가하게 만드는 것은 소속감을 기르는 방법이 아니다. 진정성 있는 소통이 자연스럽게 일어날 수 있는 공간을 만드는 것이 중요하다. 기본 심리 욕구를 충족할 때라야 비로소 잠재 능력을 최대한 끌어올릴 수 있고 이 책에서 설명한 전략을 활용해 역경과 고통을 극복할 수 있다. 우리는 수행 능력을 향상하는 일에서만 아니라 더 행복한 사람이 되는 일에서도 성장할 수 있다. 11장 괴로움에서 의미를 찾다. 우리는 삶의 의미를 찾기 바란다면 거기에는 세 가지 방법이 있다. 첫 번째 방법은 일이다. 두 번째 방법은 경험이다. 삶의 의미를 충족하게 하는 세 번째 방법은 고통이다. 자신의 운명과 그에 따르는 고통을 기꺼이 받아들이는 일도 하나의 성취입니다. 고통은 인간의 허영을 벗기고 삶에 대응할 기회를 우리에게 허락한다. 역경을 이겨내려면 고통에서 의미를 발견해야 한다. 자신이 해야 할 일이 감당하지 못한 일처럼 느낄 때 우리는 번아웃 위기에 내몰리고 이렇게 애써봐야 무슨 소용이지 라고 반문하게 된다. 자신을 움직이는 강력한 목적이 있는 사람은 터보 엔진을 부착한 것과 같다. 이 목적은 신이나 가족 때문에 생기기도 하고 동료를 아끼는 마음으로 경기장을 뛰거나 중요한 임무를 부여받을 때 생기기도 한다.
어떤 목적이든 우리는 중요한 목적을 추구할 때 더 오래 과제를 지속한다. 조사 결과를 보면 학교든 기업이든 경기장이든 목적과 인내심 사이에는 상관성이 있었다. 목적이 있을 때 우리는 고통을 더 오래 견디고 버텨낼 뿐 아니라 무엇이 중요한지 기억하고 제때 올바른 결정을 내릴 수 있다. 강인함의 핵심. 목적은 강인함을 촉진시키는 연료다. 지극히 사소한 삶의 순간에서 의미를 찾을 수 있을 때 그 의미가 자신을 뛰어넘는 어떤 것일 때 우리는 삶을 향한 의지를 지니게 된다. 삶의 절대적인 의미를 어떻게 해서든 찾고 흔들리지 않을 때 삶이 견딜만 해집니다. 내면 세계에 침투하는 생각이 맞서 의도적으로 좋은 생각을 반추하려면 통제감이 필요하고 감정을 이해하고 조절하는 능력이 있어야 한다. 자신의 감정을 외면하지 않고 들여다볼 때 외상 경험을 자기 이야기 안으로 통합한다. 강인함의 핵심. 자신의 감정을 외면하지 않고 들여다볼 때 외상 경험을 자기 이야기 안으로 통합한다. 이때 우리는 절망적인 몸부림과 고통에서도 의미를 찾아낸다. 의미는 우리 마음의 삶을 떠나지 않도록 결속하고 문제에 대응하고 회복하도록 돕는 힘을 지녔다. 자극에 바로 반응하지 않고 그 사이 공간을 만들어 최선의 반응을 선택하는 것이 강인함이다. 강박장애를 겪는 이들은 사고와 느낌과 충동이 너무 단단히 결속되어 있어 잘못된 방향으로 오류를 일으킨다. 진정으로 강인한 사람은 자신의 정체성과 자신이 직면한 현실을 받아들이고 그 고통을 이해하고 그 안에서 의미를 찾는다. 우리 사회는 외면이 강한 사람이 아니라 내면이 강한 사람이 절실히 필요하다. 진정한 강인함은 수용하는 자세에서 나온다. 자극이 주는 긴장을 외면하거나 무시하지 말고 그대로 머물면서 자극과 반응 사이에 공간을 만들어 최선의 대응 전략을 찾아야 한다. 있는 그대로의 모습으로 존재하라. 그것이 진정한 강인함이다.